నమస్తే వెల్కమ్ టు ఎన్ఎస్టీవీ న్యూస్ ముందుగా ముఖ్యాంశాలు కరీంనగర్ జిల్లా కొత్తపల్లి మండలం లోగల చింతకుంట గ్రామంలో ఈ రోజు గ్రామ పంచాయతీ ఆవరణలో గ్రామ సర్పంచ్ మరియు ఉప సర్పంచ్ వార్డ్ మెంబర్స్ కు పంచాయతీ కార్యదర్శి లక్ష్మణ్ గారి ఆధ్వర్యంలో ఘనమైన వీడ్కోలు నిర్వహించారు. ఇటు కార్యక్రమంలో గ్రామ సర్పంచ్ మొగిలి మంజుల సమ్మయ్య మాట్లాడుతూ 5 సంవత్సరాలు గ్రామానికి సేవ చేయడం నిజంగా నా అదృష్టమని ప్రతి ఒక్కరికి ఇటు విషయంగా ధన్యవాదాలను తెలిపారు. ఇప్పుడే కప్పని శ్రీకాంత్ సుజాత తొమ్మిది వార్డు సభ్యులు అటు శ్రీధర్ గారు ఆరోగ్యాలతో మళ్ళీ సేవలు చేయి. రాజగురు కల్పన శ్రీమతి కురిపాక కొమ్మల మొగిలి మంజుల అని మాట్లాడుతున్నా. సర్పంచ్గా మాట్లాడుతున్నాను. కొత్తపల్లి మండలం. ఈ పాలకవర్గం సాఫీగా జాయింది. ఏదన్నా పొరపాటు ఉంటే క్షమించండి. తెలిసి తెలియకో ఈ స్థాయిలో రావడం అన్నది నాకు వింతగా అనిపిస్తుంది. నేను ఎక్కడ పుట్టి ఎక్కడ పెరిగి ఇక్కడికి రావడం, అందరి గ్రామం తరపున నేను ఈ ఎన్నిక కావడం నాకు చాలా సంతోషంగా ఉంది. పాలకవర్గం నన్ను వెన్నుంటి నడిపించి నన్ను గిట్లా కాదు గిట్లా అని నన్ను ఉండి నడిపించినందుకు చాలా సంతోషం. నేను ఒక్కటే కోరుకుంటా, ఎప్పుడు కానీ ఇప్పుడు ఓద ఉన్నదని కాదు, కానీ ప్రజలందరూ అంతా మనమే స్థాయి ఉన్నామని చెప్పి ఎప్పటికీ అనుకోకండి. ఎప్పుడు మనమే ఉంటాం, మనమే కూడి ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నా. థ్యాంక్ యూ. గుడ్రం సత్యంగౌడు, 11వ వార్డు మెంబరు, చింతకుంట గ్రామం. మా చింతకుంట గ్రామంకి సర్పంచ్ గారు, మా తోటి వార్డు మెంబర్లు, ఎంపీటీసీ గారు కానీ సెక్రటరీ గారు కానీ అన్ని విధాలు మాకు సహకరించారు. మా గ్రామ ప్రజలు కూడా, మా కాలనీ వాళ్ళు కూడా అందరు సహకరించారు, ఎలాంటి లోటు లేకుండా. మరియు ఉన్న బడ్జెట్ వచ్చినా కూడా మా తోటి సిబ్బంది కూడా జీతాలు కూడా ఒక నెల అటు ఇటు అయినా కూడా వాళ్ళకి ఎలాంటి ఇబ్బంది కలగకుండా కూడా చేర్పించినాము, పంపించినాము. ఇప్పటివరకు కూడా బాగానే జరిగింది. థ్యాంక్ యూ. చింతకుంట గ్రామ పంచాయతీ కార్యదర్శిగా జూలై 20, 2022 నాడు విధులలో జాయిన్ అయినాను. ఇక్కడ ఈ 16 నెలల కాలంలో మా సర్పంచ్ గారు, ఉప సర్పంచ్ గారు కానీ, పాలకవర్గ సభ్యులు, ఎంపీడీసీ గారు, జడ్పీడీసీ గారు నాకు మంచి సహకారాన్ని అందించి అందించిన వాళ్ళకు ధన్యవాదాలు. వాళ్ళ సహకారంతో కూడా నేను గ్రామంలో పలు అభివృద్ధి కార్యక్రమాలు కానీ ఇతరత్ర ఏ కార్యక్రమాలు కానీ సవినయంగా పూర్తి చేసుకున్నా. వారికి ధన్యవాదాలు తెలుపుకుంటూ